하나님의 말씀은 구약성경 창세기 8장 22절 한 절만 보겠습니다. 창세기 8장 22절 우리 함께 봅니다. 땅이 있을 동안에는 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하리라. 오늘은 정말 추수감사절이었습니다. 창세기 1장 1절엔 태초에 하나님께서 천지를 창조하셨다 이렇게 선포하는 것으로 시작합니다. 여기서 말하는 천지는 단순히 지구를 말하는 것이 아니라 해와 달과 별들을 포함하는 우주 전체를 말하는 것입니다. 이러한 사실은 창세기 1장 14절, 15절에서 확인할 수 있죠. 자, 그리고 하나님께서 인간이 사는 땅에 존재하는 동안에 심음과 거둠, 그리고 추위와 더위, 곧 여름과 겨울, 낮과 밤이 쉬지 않고 이어지게 하셨습니다. 그것이 오늘 8장 22절입니다. 함께 읽겠습니다. PPT 넘겨주세요. 8장 22절 우리 함께 보겠습니다. 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하니라. 자, 기억할 것은 땅이 있을 동안, 곧 사람이 이 땅에 사는 동안 심음과 거둠의 법칙이 쉬지 않는다는 것입니다. 여기서 말하는 심음과 거둠의 법칙은 1차적으로는 땅에 심고 거두는 것, 곧 농작물을 심고 거두는 것을 말합니다. 달리 말하면 농사죠. 먹을 것을 위해서 심고 먹을 것을 거두는 것입니다. 그런데 현대에는 모든 사람들이 다 농사를 짓지는 않습니다. 그래서 이 법칙을 확장하여 적용하면 이 땅에 사는 모든 사람들이 각자의 영역에서 자기의 일을 함으로써 그 수고한 것을 거두는 것이라 그렇게 말할 수 있을 거예요. 그런데 심는 것에 비해 거두는 것이 언제나 비례하는 것은 아니라고 하는 사실이에요. 즉 적게 심는다고 해서 항상 적게 거두는 것이 아니며 또 많이 심는다고 해서 반드시 많이 거두는 것은 아니라고 하는 것이죠. 적게 심어도 많이 걷는 경우가 있고 많이 심어도 적게 거두는 경우가 있어요. 열심과 노력을 많이 했음에도 불구하고 그에 대한 결과가 적을 때도 있고 열심과 수고를 그렇게 많이 하지 않았어도 또 걷는 게 많을 수도 있다는 얘기예요. 여기서 문제가 되는 것은 많이 심었음에도 불구하고 적게 거두는 일들이 발생할 때죠. 특별히 하나님 앞에서 심은 것, 그것이 기도가 되었든 봉사가 되었든 헌금이 되었든 전도가 되었든 열심이 되었든 그 무엇이 되었든 간에 그 심은 것에 비해서 거두는 것이 적을 때예요. 그럴 때 우리는 낙심에 빠질 수도 있고 또 원망이나 불평에 빠질 수도 있어요. 하나님 내가 기도를 그렇게 많이 했는데, 하나님 내가 그렇게 봉사를 많이 했는데, 하나님 내가 그렇게 헌신을 많이 했는데 이게 도대체 무엇입니까? 하지만 결과에 대해서는 우리가 하나님의 주권에 맡겨야 되죠. 이런 사실에 대해서는 이미 전도서의 말씀을 통해서 우리가 살펴본 바 있어요. 악인들의 행위에 따라 벌을 받는 의인들도 있고 의인들의 행위에 따라 상을 받는 악인들도 있어요. 이거는 하나님께서 그렇게 우리의 삶의 주권자로서 우리의 삶을 이끌어 가시는 거죠. 그래서 전도서 9장 11절을 보시면 빠른 경주자들이라고 다 선착, 먼저 도착하는 게 아니에요. 용사들이라고 다 전쟁에 승리하는 것도 아니고 지혜자들이라고 해서 다 음식물을 얻는 것도 아니죠. 명철, 똑똑하다고 해서 재물을 얻는 것도 아니고 지식인들이라고 해서 다 은총을 입는 것도 아니에요. 이 시기와 기회, 이 모든 일들, 불행과 재난은 내가 생각하지 못할 때 우리에게 찾아오기도 합니다. 이 모든 것들을 다 하나님이 주관하고 계신 거예요. 그래서 하나님 보시기에 좋은 것은, 아름다운 것은 내가 힘들고 어려울 때도 있다고 하는 것을 확인했죠. 요셉이 형통하다라고 말하는 그 현장에 요셉은 고통과 고난이 있었지만 하나님 보실 때는 그게 다 아름다운 거였어요. 왜냐하면 하나님의 뜻을 이루기 위한 그 시간 가운데, 그 통로 가운데 있었기 때문에. 중요한 것은 이렇게 심고 거두는 법칙은 우리가 땅에 사는 동안, 우리가 살아있는 동안 우리 모두에게 다 적용된다라고 하는 거죠. 그러면 많이 심어도 적게 거두는 일들이 일어난다면, 극단적으로 손해를 보는 일이 계속해서 일어난다 할지라도 내가 계속 심어야 될까 하는 것이에요. 어떻게 생각하시나요? 자, 마태복음 25장 31절에서 46절인데 잘 알고 계신 말씀일 거예요. 소위 양과 염소의 비유입니다. 자, 중요한 것은 이것이 예수님의 재림, 곧 이 세상이 다 끝나고 영원한 삶이 시작되는 것과 연관되어 있다는 거예요. 31절에서 33절 우리 함께 보겠습니다. 인자가 자기 영광으로 모든 천사와 함께 올 때에 자기 영광의 보좌에 앉으리니 모든 민족을 그 앞에 모으고 각각 구분하기를 목자가 양과 염소를 구분하는 것 같이 하여 양은 그 오른편에 염소는 왼편에 두리라. 31절을 보시면
인자가 자기 영광으로 모든 천사와 함께 올 때에 라고 해요. 그때 곧 이 세상의 삶이 끝나고 영원한 삶이 시작되는 그 시점에 주님께서 이 땅에 살았던 모든 사람들을 모아놓고 그 사람들이 이 땅에서 살았던 삶에 대해서 평가를 하신다 그래요. 즉, 이 땅에 사는 동안에 가난하고 병든 사람, 곧 도움이 필요한 사람들에게 그들의 필요를 채워준, 그들의 필요를 심은 사람들과 그렇지 않은 사람들을 구분하신다는 거예요. 그리고 각각 그들의 행위에 대한 평가와 그 평가에 맞는 결과를 그들에게 주신다는 거예요. 먼저 오른편에 있는 사람들을 향해서 예수님께서 이렇게 말씀하세요. 내가 줄일 때에 너희가 먹을 것을 주었다. 내가 목마를 때에 너희가 나를 마시게 했고 내가 나그네 되었을 때 너희가 나를 영접했다. 내가 헐벗었을 때 옷을 입혀줬고 병들었을 때에 너희가 돌보아줬다. 심지어 옥에 갇혔을 때에도 너희가 와서 나를 찾아보았다. 그러자 이 말씀을 들은 오른편에 있던 사람들이 이렇게 되물어요. 주여, 우리가 어느 때에 주께서 줄이신 것을 보고 음식을 대접하였으며 목마르신 것을 보고 마시게 하였습니까? 어느 때에 나그네 되신 것을 보고 영접하였으며 헐벗으신 것을 보고 옷을 입혔습니까? 우리가 언제 주님께서 병드신 것이나 옥에 갇히신 것을 보고 가서 우리가 찾아보았습니까? 그래서 주님께서 이렇게 대답하시죠. 내가 진실로 너희에게 이르노니 너희가 여기 내 형제 중에 지극히 작은 자 하나에게 한 것이 곧 내게 한 것이라. 내 아버지께 복받은 자들이여 나와 창세로부터 너희를 위하여 예비된 나라를 상속받으라. 이렇게 말씀하세요. 반면 줄이고 목마르고 헐벗고 병든 사람들을 돌아보지 않은 사람들을 향해서는 너희가 나를 돌보지 않았다라고 말씀하세요. 그러면서 저주를 받은 자들아 나를 떠나 마귀와 그 사자들을 위하여 예비된 영원한 불에 들어가라. 마태복음 25장은 종말에 있을 그 일을 말씀하시는 건데 이 말씀 맥면 그대로 보면 우리의 행위로 구원과 구원받지 못함이 결정되는 것처럼 보입니다. 그러나 성경은 구원이 전적인 하나님의 은혜라고 하는 것을 우리에게 말씀하고 계시고 구원받은 사람들은 이런 열매를 맺는다라고 하는 것을 말씀하는 거예요. 자, 이런 차원에서 보면 하나님께서 내게 주신 감동을 따라서 심었던 것은 결코 헛된 것이 아니고 손해가 아니라고 하는 것이에요. 작은 소자, 작은 어린 아이 하나에게 대접한 냉수 한 그릇도 하나님은 다 기억하고 계시고 알고 계시고 그에 대한 상을 주신다는 거예요. 지금 당장은 하나님의 감동에 순종함으로써 경제적으로 어렵고 힘들 수 있어요. 나 먹고 살기도 힘들고 내 치장하기도 바빠요. 육체적으로 내가 피곤하고 고단해요. 하나님께 심는 것, 하나님이 주신 마음의 감동에 순종하는 것이 내 육체가 힘들 수 있어요. 봉사하고 섬기는 것. 하지만 하나님은 내가 심은 것, 곧 내가 한 일에 대해서 반드시 좋은 것으로 거두게 하신다는 사실이죠. 사렙당 과거의 한 움큼 남은 가루. 누가복음 12장 33절입니다. 함께 보겠습니다. 너희 소유를 팔아 부재하여 낡아지지 아니하는 배낭을 만들라. 곧 하늘에 다함이 없는 보물이니 거기는 도둑도 가까이 한 일이 없고 좀도 먹는 일이 없느니라. 하늘에 쌓아두라. 자, 이 말씀은 앞서 살펴본 것 같이 단순히 어려운 사람들을 돕는 것에 국한된 것만은 아닙니다. 자, 하나님께서 내게 주신 것에 있어서 하나님께 드리는 모든 것들을 다 포함하는 거예요. 그리고 지금 우리가 읽은 이 누가복음 12장 33절은 우리가 잘 알고 있는 어리석은 부자의 비유에 그 다음에 이어져서 나오는 말씀이에요. 어리석은 부자 비유는 다 알고 계시죠? 어느 한 부자가 소출이 풍성하고 넉넉해져서 정말 부유해졌어요. 그래서 기존에 있던 창고를 다 헐어버리고 새로 지어야 할 만큼 큰 수확을 얻었어요. 그래서 그가 속으로 뭐라고 그러냐면 내 영혼아 여러 해 쓸 물건을 많이 쌓아두었으니 평안히 쉬고 먹고 마시고 즐거워하자. 자, 그런데 이렇게 자기의 배만 위하면서 하나님께 드리지 않는 부자를 향해서 하나님께서 이렇게 말씀하세요. 어리석은 자여 오늘 밤에 내 영혼을 도로 찾으리니 그러면 내 준비한 것이 누구의 것이 되겠느냐. 하나님께 대하여 부유하지 못하고 자기에게 대하여 부유한 자가 이와 같으니라. 하나님의 것을 마땅히 하나님께 드리지 않고 하나님께서 주셔서 누리게 하신 것들을 나만을 위해서 움켜잡고 풀지 않는 자에게 주님께서 하시는 말씀이에요. 자, 우리가 하나님께 드리는 예물, 곧
10의 1조를 비롯한 모든 예물들은 물질을 주신 분이 하나님이시다라고 하는 신앙 고백에서 출발하는 거예요. 우리가 하나님께 예물을 드리고 봉사를 드리고 섬김을 드릴 수 있는 것은 하나님께서 내게 생명을 주셨기 때문이고 내게 건강을 주셨기 때문이고 내게 일을 할 수 있는 일터 그리고 그 수고한 일에 대한 대가를 받을 수 있도록 하셨기 때문이라는 믿음이 있기 때문에 드릴 수 있는 거예요. 단순히 복 받는다 남들이 하니까 그렇게 하는 건 아닌 거죠. 그리고 이렇게 하나님 되심을 인정하면서 믿으면서 하나님께서 내게 주신 감동을 따라서 심는 자, 하나님께 드리는 자에게 하나님께서 거두게 하시는 거예요. 이에 대해서는 우리가 모두 다 경험이 있으실 거예요. 나도 필요한데, 나도 없는데 하나님은 어떤 사람을 자꾸 생각나게 하세요. 하나님 그거는 내가 좀 넉넉한 다음에 내가 있은 다음에 좀 하면 안 될까요? 근데 마음에 계속 그런 게 올라오죠. 하나님께 드리는 거예요. 전도서 말씀에 그런 말씀 있죠. 내 식물을 물 가운데 던져라. 몇 날이 못되어 도로 거두리라. 하나님 우리의 믿음과 순종을 보시는 거예요. 벼룩의 간을 빼먹는 게 아니고 그럼에도 불구하고 네가 이 말씀에 순종할 수 있느냐. 그리시니카로 가라. 까마귀가 떡과 고기를 너에게 가져다 줄 것이다. 에이? 사렙과 과부에게 나에게 먼저 작은 떡 하나 만들어줘라. 에이? 물론 때로는 이 땅에서 거두지 못하는 것들이 있을 수도 있습니다. 하지만 아주 특별한 경우가 아니면 하나님께서는 우리가 심은 것에 있어서 반드시 거두게 하세요. 30배, 60배, 100배로. 그러므로 하나님께서 우리의 마음에 감동을 주시면 그 감동을 주시는 것을 우리가 심어야 돼요. 하나님께서 기뻐하시는 그 일이 내 눈에 보이고 내 마음에 감동이 오면 기꺼이 순종해야 돼요. 이는 물질에만 국한된 것이 아닙니다. 알고 계시듯이 봉사하는 것, 섬기는 것, 기도하는 것, 말하는 것, 전도하는 것, 모든 일들에 다 우리에게 동일하게 적용이 되는 거예요. 기도로 심어야 그 기도에 대한 열매를 먹을 수 있는 거예요. 봉사와 섬김을 할 때 그 봉사와 섬김에 대한 열매를 먹을 수 있는 거예요. 부모님들이 자녀들을 위한 기도를 많이 심어 놓으면 자녀들이 그 기도의 열매를 다 따먹게 돼요. 그런 사람 중에 하나가 저죠. 그리고 지금도 저를 위해서 기도해 주시는 많은 분들의 그 기도의 열매를 제가 따먹고 사는 거예요. 그래서 우리 부모님들은 자녀를 위해서 기도를 많이 심어야 돼요. 그리고 자녀를 위해서 하나님께서 마음에 감동을 주시는 그곳에 하나님이 주신 물질을 많이 심어야 돼요. 하나님이 주시는 마음에 순종해서 심는 그분들에게 아까 뭐라고 그랬죠? 냉수 한 잔, 작은 자에게 냉수 한 잔 대접하는 것도 하나님이 결코 잊지 않으세요. 내 쓸 거, 내 필요한 것에 움켜쥐지 않고 하나님이 감동을 주는 그 사람에게 그것을 심을 때 하나님이 그것을 그냥 외면하시겠는가 하는 거죠. 지금 당장은 아닐 수도 있어요. 그러나 반드시 그렇게 순종하여 심은 것에 있어서는 하나님께서 나에게 직접 거두게 하실 수도 있고 내 자녀들에게도 거두게 하실 수 있는 거예요. 좋은 말을 그래서 심어야 돼요. 그리고 좋은 행동을 심어야 돼요. 여하튼 우리가 할 수 있는 모든 것들은 하나님 앞에서 다 심는 거예요. 전도 역시 동일합니다. 전도해야 구원받을 영혼들이 교회에 채워지죠. 복음의 씨앗을 심어야 그 복음의 열매로서 영생을 주시기로 작정된 자들이 구원을 받고 교회 안으로 들어올 수 있는 거예요. 이런 차원에서 우리는 그동안 열심히 복음을 심지 않았다는 것을 인정할 수밖에 없어요. 권사님들을 제어하고 또 복음의 씨앗, 곧 영혼 구원을 위한 전도를 열심히 하지 않은 것이 사실이기도 합니다. 그렇게 된 이유는 제가 이 부분을 강조하지 않았기 때문이에요. 그것이 가장 큰 원인이겠죠. 그런 이유로 우리가 영혼들을 구원할 수 없었어요. 그래서 이제는 전하는 거예요. 단순히 교회 안에 사람들을 숫자를 채워 넣는 것이 아니고 정말 하나님께서 구원 주시기로 작정하신 그 영혼들을 만나는 거예요. 저 영혼이 구원받을 영혼인지 하나님의 택한 받은 백성인지 우리는 알지 못해요. 그래서 우리가 가야 되는 거예요. 이렇게 볼 때는 모릅니다. 그러나 가게 되면 알아요. 그래서 우리가 그 일에 더 열심을 내야 돼요. 심어야 돼요.
특별히 영혼 구원을 위한 이 복음의 씨앗을 심는 일에 눈물을 흘리며 씨를 뿌릴 때 하나님께서 기쁨으로 단을 거두게 하실 거예요. 여러분 자녀들을 위한 눈물의 기도를 심으십시오. 여러분들의 삶에 하나님께서 주시는 것들, 마음에 감동 오시는 것들을 심으십시오. 오늘 추수감사절을 준비하면서 사모님이 이렇게 배추를 사갖고 오다가 우연찮게 한 분을 만났어요. 그분이 교회까지 따라 들어오셨어. 그래서 커피 한 잔 대접하고 그리고 이제 내일 추수감사절이니까 오셔서 예배도 드리고 식사도 하시라고 초대를 했어요. 초청을 했어요. 그러면서 이제 그냥 가시기가 좀 뭐해서 귤 사온 것들 몇 개 뜯어가지고 이렇게 그분을 드렸어요. 그리고 이제 막 정리를 하고 있는데 문 두드리는 소리가 나는 거예요. 나가봤더니 그분이 오셨는데 감을 한 상자 사가고 오셨어요. 그분이 형편이 넉넉한 분이 아니에요. 이야기 들어보니까 아주 힘겹게 사시는 분이에요. 그럼에도 불구하고 여기 이렇게 진열되어 있는 감을 하나 사갖고 오신 거예요. 그리고 또 말씀드렸어. 오늘 꼭 오십시오. 오늘 꼭 오십시오. 알겠다고 대답했어요. 근데 오늘 못 나오셨어요. 그러면 저는 이제 무슨 일이 생기냐면 그분의 이름만 알아요. 전화번호도 모르고 집도 몰라. 그럼 제가 할 일은 이제 기도하는 거예요. 그 한 영혼 구원하여 주옵소서. 영혼은 다 그 값이 같아요. 절대값이 같아요. 지위가 높은 사람이든 권력이 있는 사람이든 돈이 많은 사람이든 없는 사람이든 그 한 영혼은 구원받느냐 구원받지 못하느냐 그 값은 같은 거예요. 그러니까 교회 안에 영향력 있는 사람들이 들어오면 우리는 좋죠. 우리가 생각할 때. 그러나 하나님 보실 때에는 대통령이나 장관이나 사업가나 저렇게 힘들고 어렵게 사는 폐지를 줍는 분이나 하나님 보실 때는 다 같은 거예요. 그래서 어떤 누가 들어오든 우리는 그 영혼들을 하나님 앞으로 인도하도록 우리가 그분들을 위해서 심어야 돼요. 심는 것은 섬기는 거죠. 기도하는 거죠. 그렇게 할 때 하나님께서 우리에게 귀한 은혜를 더하여 주실 줄 믿습니다. 말씀을 맺겠습니다. 내가 이제까지 살아있는 것은 모두 다 하나님의 은혜입니다. 하나님은 내가 수고하고 심은 이 모든 것에 있어서 나로 하여금 거두게 하십니다. 심고 거두는 법칙은 저와 여러분들이 이 땅에 사는 동안 쉬지 않고 진행되는 거예요. 그러면 하나님 앞에서 할 수 있는 한 심을 수 있는 것들을 많이 심으십시오. 기도를 많이 심으시고 좋은 말을 많이 심으시고 좋은 행동을 심으시고 좋은 섬김을 심으시고 또 감동을 주시는 곳에 물질을 심으시고 저는 그런 은혜를 많이 받고 있고 또 그렇게 감동을 주실 때 순종하려고 애쓰고 있습니다. 하나님께서 우리 교회에 계신 성도님들을 통해서 필요한 것들을 채워주실 때마다 기도할 수밖에 없죠. 하나님, 저 힘든 상황에서 저 어려운 상황에서도 하나님 이렇게 목회자의 가정을 섬기고 교회를 섬기고 성도들을 섬깁니다. 하나님 그 손 부끄럽지 않게 하시고 그 손이 빈손되지 않게 하시고 그 자녀 손손까지 하나님이 크신 영원한 복과 이 땅에 기름진 것으로 채워주옵소서. 우리는 또 기도를 심는 거예요. 그리고 적지만 또 하나님께서 제게 감동을 주시는 대로 저희도 심는 거예요. 그동안 우리 갈매장교회 성도님들은 너무 참 잘 섬겨주셨어요. 많은 것들을 심어주셨어요. 감사를 드리고 또 그 심은 것에 있어서 많은 열매로 30배, 60배, 100배로 거두기를 100배로 거두기를 주님의 이름으로 축원하면서 또 특별히 영혼 구원을 위해서 우리가 복음을 심고 또 씨앗을 심고 또 우리 자녀들을 위해서 기도를 심고 우리에게 주신 것들을 하나님 앞에 심어서 하나님께는 영광이요 우리에게는 풍성한 은혜가 넘치는 감사가 넘치는 갈매장교회 모든 성도님들 다 되실 수 있기를 주님의 이름으로 간절히 축복합니다. 한번 기도합니다. 하나님 아버지 은혜를 감사합니다. 모든 것들이 다 하나님의 은혜입니다. 하나님의 은혜가 아니고서는 이 자리에 있을 수 없음을 고백합니다. 감사합니다. 하나님의 주권 되심과 하나님의 공급하심을 믿는 믿음으로 이제까지 하나님 앞에 드리고 또 성도들을 섬겼으니 앞으로도 그 은혜가 넘치게 해주시고 하나님의 이름으로 섬기는 모든 손길마다 그 복이 넘치게 하시고 그 자녀들이 그 자녀손들이 더 큰 복과 은혜 가운데 거할 수 있도록 모든 섬기는 이들에게 복과 은혜가 넘치도록 부어지는 하나님의 은총이 임하게 하여 주옵소서. 감사합니다. 우리의 영혼을 구원하여 주시고 생명을 주신 것 감사하고 예수님을 우리에게 주신 것 감사합니다. 이제 하나님의 사랑이 예수님을 통하여서 우리 가운데 넘치는 것을 기념하여 성만찬 예식으로 그 은혜에 우리가 들어가길 원합니다. 시간 함께 하시고 역사하여 주시어서 은혜가 풍성히 넘치는 귀한 예식 되도록 함께 해주옵소서. 예수님의 이름으로 간절히 기도합니다. 아멘.